আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা ভাই, আছো নি বালা? আল্লাহ রাখছইন রে বাবা, বালা বাবা, ওই আল্লাহ রাখছইন রে ভাই, বালা। আছো বালা না নি? হ্যাঁ। শরীলাত বালা আছে তো? হয়। আইজ যে নতুন শার্ট প্যান্ট লাগাইছো রে বু। আর মাতিস না রে ভাই, আইয়া শরম পড়ি গেছে, আল্লাহ। খানো আইয়া বা শরমো পড়ি গেছো? তো কুটুম বাড়ি আইছলাম বেটা, তারা আমার সাপোর্ট দিয়া। ও, কুটুম বাড়ি আইছলে কাপড় দিছইন নি তোমারে? ও, যে সুন্দর কাপড় দিছইন রে বু। তুমি তো হিদিন কইলায় কুটুম বাড়ি আইয়া খাবাইয়া তারা তোমারে, বাদে আর খানি থাকি উঠতে পারে না, আইজ খাবাইছইন নি যে? ওই। কিতা দি খাইলায়? মুরগির মাংস, চানার ডাল, মাছ, দেশিল মুরগ, আঁশ। দেশিল মুরগ খাবাইছইন নি তোমারে? ও। মা, অততা দি খাবাইছইন নি বা? তে তোমারে মনে কয় খুব মায়া করইন না নি কুটুম বাড়িতায়? তারা এখন জানি এইটা রইতা। তারা মিনতাইরা নি তোমারে রইতা করি? তে আর রই যাও না কেনে আরো দুই রাইত? এটা ঘর, বাড়িত তো কাম কাজ, ইটা কইয়ালে লাভ আছে নি? ও, লাভ নাই না নি? ওই। মাইনষর বাড়ি বেশি দিবা শরম। হি? মাইনষর বাড়ি বেশি দিবা শরম বেটা। ও, মাইনষর বাড়ি বেশি রুয়া শরম নি? ও, ওই বেটা কত বই বই। বইতা নি? ও। অখন যাইতা কিতা দে বাড়িত? পারমু কিতা? ও তো আমার ইয়াল্লা, ফেন্টো নি মাটি লাগি যার বা। হ্যাঁ? ফেন্টো নি মাটি লাগি দিব। বুট বেটা, এখন আমার নতুন বুট। ও, বুটর উপরে বইছো নি? ও। বা, বুদ্ধি আছে রে বো তোমার। অখন আমার সাইকেল লইয়া যাইতাম। সাইকেল লইয়া আইছো তুমি তাইন ফাঁকা নি? ও, আমার সাইকেল। কিনছি। ও, তুমি কিনছো? ও, 200। 200? দাম বাড়ি গেছে সাইকেল অখন। আগে 820, আগে 820 টাকা। অখন বাড়ি গেছে 30 টাকা। অখন 30 টাকা বাড়ি গেছে। আগে 20 টাকা আর অখন 30 টাকা বাড়িয়া কত অইছে? 200। ও। হে? ইতা হিসাব তোমারে কে শিখাইছে বা? আমি আমার শিখছি এটা। তুমি তোমার শিখছো নি বা? ও। না, হিসাব ঠিক আছে তোমার, বুঝছো নি? ও। খুব সুন্দর হিসাব করছো রে বো। আমার ইখান যে বালা বেটা, ইখান, আমার ইখান যে স্পিডে চলে। স্পিডে চলে না নি? ও, খুব তুমি তাই না চাইতাই নি বা? আমরা নি? ও, যাইতাম তো বা। আচ্ছা। মোটরসাইকেল চালাইতে এটা দুমা। হে? মোটরসাইকেল চালানি যায় না, দুমা দুমা। দুমা দেয় না নি? ও। আচ্ছা, তে আর যাও রে বা, বাড়িত দেখা অইবো, বুঝছো নি? আচ্ছা, যাইতাম, দিতে পারলে। আচ্ছা, তে আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।